హాయ్ ఎవ్రీవన్, నేను మీ డాక్టర్ మనోహర్ వేదాల, జనరల్ ఫిజిషియన్ అండ్ పల్మనాలజిస్ట్. భయంకరంగా దగ్గు వస్తుంది. వాట్ ఈస్ ద ప్రాబ్లం? దగ్గే ప్రతి వాళ్ళకి నిమోనియా ఉన్నట్టు కాదు. అండ్ నిమోనియా అనేది ఓన్లీ వింటర్ సీజన్స్లో రాదు. కొన్ని ఇంపార్టెంట్ ఇన్ఫర్మేషన్ అబౌట్ నిమోనియా. ఒకటి, ఫీవర్ ఫర్ 4-5-6 డేస్, కఫం రంగుల్లో రావటం, ఎల్లో, గ్రీన్, సమ్టైమ్స్ రెడ్, బ్లడ్ రావటము. 3, లోపల నుంచి ఎనర్జీ ఉండదు ఏ పని చేయడానికి, ఫీలింగ్ వీక్. అండ్ ఇవి డేంజరస్గా ఎప్పుడు మారుతాయంటే వెన్ యు ఆర్ స్టార్టెడ్ టు ఫీల్ బ్రెత్లెస్, ఆయాసపడటము, మంచంలోంచి బయటికి రావడానికి ఎనర్జీ ఇవన్నీ లేకపోవటం. దీస్ ఆర్ ద టైమ్స్ ఇట్ మే టర్న్ అరౌండ్ డేంజరస్. ఒకప్పుడు మీ దగ్గర పల్స్ ఆక్సిమీటర్ ఉంటే ఆక్సిజన్ లో చూపించటము. దీస్ ఆర్ ద పారామీటర్స్, రెడ్ ఫ్లాగ్ సైన్స్. వీటిని డేంజర్ సైన్స్ అంటాము. వీటిని డయాగ్నోసిస్ చేయటం వెరీ సింపుల్. స్టార్ట్ విత్ అన్ ఎక్స్రే. ఎందుకు నిమోనియా వచ్చిందనేది ఈజ్ నెక్స్ట్ లెవెల్ ఇన్వెస్టిగేషన్స్ దట్ షుడ్ బి ఫాలోడ్ బై అన్ ఎక్స్రే. అండ్ ట్రీట్మెంట్, నేను చూసే వాళ్ళలో 100% మంది దే టేక్ ఎన్ ఎజిథ్రోమైసిన్, తగ్గదు, అండ్ దెన్ దే కమ్ టు మీ. సో నిమోనియా అప్రోచ్ అలా చేయకూడదు. ఏదో ఒక యాంటీబయాటిక్ తీసుకోకూడదు. ప్లీజ్ క్లియర్లీ డయాగ్నోస్ and then use the appropriate antibiotic. So I wish this information on pneumonia helps you. For healthy lungs and healthy life, me Dr. Manohar Vedala at Manikonda, Hyderabad. Thank you.